어디다가 박은 거요? 해야 돼. 그래서 쭉 뻗어. 멀리 봐야 돼. 제일 중요하고 다리 뻗어주는 거 구부렸다가 멀리. 그렇죠 형님. 멀리 보니까 좀 되네. 근데 조금 멀리 보는 게 최고 중요해요. 멀리 봐요. 그냥 멀리. 좀 더 멀리 봐야 돼. 입시도 해보겠습니다. 느끼 뛰긴 느끼 뛰는데 여기를 좀 섞고 있을 것 같아. 시간 멀리 못 가. 금방 뻗으면 진짜 멀리. 좀 되는데? 좀 되는데 몸이 자꾸 뒤로 가네. 어우, 미끄러워갖고 겁나네. 새로 만드는 신코스입니다. 신코스. 각지 가져왔냐? 아이 각지. 가요 가. 여기서 어우 네, 다 했어요. 브레이크밖에 못 잡아요, 여기서. Writings on the wall inside my head, inside of me. Holding all these thoughts beneath my skin. Can you believe it all? 몸이 자꾸 뒤로 가네.